6th మంత్ నుంచి అయితే కొంచెం మూమెంట్స్ కనిపించాయి, కానీ 7th మంత్కి ఎంటర్ అయ్యాక అయితే అసలు మూమెంట్స్ డే లేదు, నైట్ లేదు. ఈవెన్ అసలు నాకు నిద్ర కూడా రావట్లేదు తెలుసా. నా ఐస్ చూస్తేనే మీకు అర్థమవుతుంది. నా ఫేస్ కూడా చప్పిగా మారిపోయింది. అస్సలు నిద్ర సరిపోవట్లేదు. సో నాలాగా మీరు ఎంతమంది ఎక్స్పీరియన్స్ అయ్యారో కూడా నా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. సో కానీ మనం ఒక్కసారి 7th మంత్ వచ్చాక మనకి మూమెంట్స్ స్టార్ట్ అయ్యాక మనం ఎవ్రీ సింగిల్ మినిట్ కూడా మన మూమెంట్స్ అబ్జర్వ్ చేసుకుంటూ ఉండాలి. మూమెంట్స్ లేకపోతే ఇమీడియట్గా మీ డాక్టర్ని మాత్రం కన్సల్ట్ అవ్వండి. ఈరోజు కాలేదు కదా, రేపు మూమెంట్ అవుతుందేమో అని అనుకోకండి. డైలీ మూమెంట్స్ అయితే కంపల్సరీ అబ్జర్వ్ చేసుకుంటూ ఉండండి. సో ఇదైతే నా సజెషన్ అనమాట. సో నేనైతే డైలీ మూమెంట్స్తో అయితే చాలా హ్యాపీగా ఎంజాయ్ చేస్తున్నాను. బేబీ కదులుతుంటే మనకు అదొక ఫీలింగ్ కదా, ఆ ఫీలింగ్తో అయితే నేను చాలా బాగా ఎంజాయ్ చేస్తున్నాను. సో మీరు ఎంతమంది కూడా ఎంజాయ్ చేస్తున్నారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి.